아멘을 크게 합시다. 我们 할렐루야. 大声阿门， 힘을 내야 돼. 要使劲儿， 강하게 强力的， 낙심하지 말고. 不要失落。 아멘. 阿门。 더 크게 아멘을 크게 再 하라고 大点声， 했는데 大点声阿门。 시작부터 풀이 죽으면 这 아무것도 할 수 없어요. 从一开始这样的有气无力的话，就什么都做不成。 그런 의미에서 오늘 아침 열왕기상 3장 この時間、列王記第一列王記 16절부터 3章 마지막 28절까지 보시겠습니다. 16節から28節までの御言葉を読みます。 열왕기상 3장 16절부터 28절 다 같이 第一列王記3章16節から 그때에 28節まで 창기 の御 두 言葉 여자가 です。 왕에게 와서 그その 앞에 頃 서며 遊 한 女が 여자는 2人 말하되 내 주여 王の 나와 元 이 に来て 여자가 その 한 前に立った 집에서 一人は 사는데 こう言った。王 내가 様 그와 よ 함께 祝福お願 집에 いします。私 있으며 はこの人と同じ家 해산하였더니 に住んでいて、 내가 この家で 해산한 지 사흘 この 만에 人の 이 いるとこ 여자도 ろで 해산하여 お産を 우리가 しまし 함께 た。 있었고 3 우리들 日後に 외에는 この2 집에 人 다른 を 사람이 産みました。 없었나이다. 私たちは一緒に家にいた。 그런데 他に 밤에 저 여자가 그의 아들 私たち 위에 は二人きりで 누움으로 した。ある 그의 晩の 아들이 子供 죽으니 この人は 그가 寝ている 밤중에 時に 일어나서 이 여종 내가 잠든 사이에 악한 내 아들을 내 棒に寄りかかった 곁에서 ため 가져다가 この 자기 人 품에 の 누이고 赤ん坊が死んでしまい 자기의 ました。 죽은 そこ 아들을 で 내 夜 품에 中に起きて 누였나이다. 私の眠ってい 아침에 る 내가 내 間に 아들을 私の赤ん坊を 젖먹이려고 取って 일어나 自分の 본즉 ふところに 죽었기로 寝かせ 내가 死んだ子 아침에 を 자세히 私の 보니 懐に寝 내가 かせた 낳은 のです。 아들이 私 아니니라 が 하매 朝起きて自 다른 分の子を 여자는 이르되 父を 아니라 含 산 ませよう 것을 と 내 したところ 아들이요 子供 죽은 は死ん 것은 でい 네 るの 아들이라 では 하고 な 이 ではありませ 여자는 んか。そ 이르되 の 아니라 朝子 죽은 供を 것이 よく 네 見ると 아들이로 私の 산 것이 産ん 내 だ子では 아들이라 ありません 하며 でした。もう 왕 一人の 앞에서 그와 같이 女がいた家を 증문하는지라. 生きているのは私の子で、 왕이 死ん 이르되 だの 여자는 があなたの 말하기를 子です。 先 산 の 것은 내 아들이요 女は 죽은 言 것은 った 네 いい 아들이라 家 하고 死んだの 저 はあなた 여자는 の子で、生き 말하기를 ているのは 아니라 私の子 죽은 で、二 것은 人 내 は王の前に 아들이요 言い争 산 った。 것은 王 내 は言った 아들이라 生きている 하는도다 の 하고 が私 또 の子で、 이르되 死んでい 칼을 るのはあ 내게로 なたの 가져오라 子。 하니 칼을 왕 と 앞으로 一人 가져온지라. が言えば、もう 왕이 一人は 이르되 死んだのはあ 사나이를 なたの 둘로 子、生きて 나누어 いるのは私 반은 の 이 子だと言 여자에게 った。 주고 そして王 반은 は 저 여자에게 주라. 그 들 산 아들의 어미 剣を 되는 持って 여자가 그 아들을 위하여 来るように 마음에 と 불붙는 것 命じた。 같아서 王の前に 왕께 剣が持 아래여 って来られると 청하건대 王は 내 命じた。 주여 生きている 사나이를 子を 그에게 二つに 주시고 先一 아무쪼록 人に 죽이지 半分もう一人 마옵소서 に 하되 他の半分を与え 다른 よう。生きて 여자는 いる 말하기를 こ 내 のお 것도 母 되게 様はこの子 말고 を 내 憐 것도 れ 되게 憐 말고 れみに 나누게 思う 하라 あま 하는지라. り王様お願 왕이 い 대답하여 です。この 이르되 子が生かせ 사나이를 た 저 ままこ 여자에게 の人に 주고 あげてください。こ 결코 の子を 죽이지 絶対に 말라. 殺さないで 저가 くだ 그의 さいと言 아들 った。しかし 어머니라 もう 하매 一人の 온 女の子はこ 이스라엘의 の子を 왕이 私のものにもこの 심리하여 人のものにも 판결함을 しない 듣고 で 왕을 最低を分け 두려하였으니 てください 이는 と言った。王は 하나님의 それに 지혜가 答えて宣 그의 言し 속에 た。この子 있어 を生かしたまま 판결함을 先の 봄이더라. 女に与えよう。 아멘. アメン。 어저께는 솔로몬 왕이 되고 昨日は、ソロモンが王になってから 하나님 앞에 기브온 산당에서 1,000마리 짐승을 잡아 제사를 드렸던 내용을 말씀드렸습니다. 希望に行って1000頭の焼き尽くす捧げ物を捧げたということを言いました。 자, 왕이 되고 나서 王になってから 첫 번째 큰 시험이 왔습니다. 大きな試練に出会いました。 우리가 이렇게 목회를 할 때에도 그래요. 私たちが牧会をする時も同じです。 제가 목사 안수를 막 받고 나서 私が牧師先生安守を受けてから 위임식을 하게 됐는데 委任式をしましたが、 큰 시험이 왔어요. 大きな試練に遭いました。 아주 충성했던 사람과 すごく忠実な人と 그러지 못한 사람 사이에 そのような忠実ではない人の間で 분쟁이 생겼어요. 争いが生じました。 야, 이걸 어떻게 할까? これはどうしたらいいのか、 아주 난감했습니다. 本当に困りました。 근데 여러분 하나님의 일은 でも神様のことは 하나님이 하셔요. 神様がなさいます。 아멘. アーメン。 여러분들도 마찬가지로 皆さんも同じです。 살아가다 보면 난감한 일을 겪을 때가 많이 있습니다. 生きている間にすごく困ることによく出会います。 그러나 문제 해결을 해야 되는데
問題を解決しなければならないの 이 に 문제를 어떻게 해결할까? この問題をどのように解決すればいいの 우리가 か 참 어떻게 시작과 마무리를 지어야 되나 난감할 때가 있죠. どのようにスタートしてどのようにちゃんと終わらせるのかすごく困ります。 오늘 성경 말씀이 바로 그렇습니다. 今日の聖書の御言葉はそのような内容です。 솔로몬이 왕이 되고 나서 ソロモンが王になってから 이런 재판에 휘말리게 됐어요. このような裁判に出会いました。 어떻게 보면 왕으로서 이런 재판은 쉽게 해결할 수도 있어요. ある意味で王であるソロモンが簡単にこのような裁判を裁くこともできるでしょ 왜냐하면 신분이 아주 천하잖아요. う。なぜかというとこの女の人の身分は低いからです。 창기들의 집안 일이에요. 友情のその身内のことです。 양쪽 집에 똑같이 아이를 낳습니다. 二人の友情が子供を産みました。 근데 한 여인은 아이를 옆에 뉘고 잠자다가 어린 아이를 엄마가 깔아내서 죽였어요. で一人の友情は自分の子供を隣に寝かせてから寝るうちにその赤ちゃんが死んでしまいました。 일어나 보니까 아이가 죽었어. 起きてみたら自分の子供が死んでしまいました。 어떡할까? どうしたらいいのか。 그래서 죽은 아이를 옆집으로 데려다 놓고 그 옆집에 새로 태어난 아이를 자기가 데려왔어요. で自分の死んだ子を隣の友情のところに持っていってその生きてる子供を自分の子供として 그 連 옆집에 있는 れ 그 帰りました。 어머니가 일어나 보니까 で隣の友情が起きてみたら 자기 아이가 죽은 거예요. 自分の子供が死んでました。 근데 가만히 보니까 자기 아이가 아니야. でもちゃんと見たら自分の子ではなかったです。 옆집으로 가서 봤어요. で隣の家に行きました。 그 아이가 내 아이야. その子供が自分の子供でした。 둘이 분쟁이 생겼겠죠. 二人は争いました。 그리고 이제 그 재판을 왕에게까지 올리게 됐습니다. でこのような争いが王の前まで届きました。 예전에는 창기들을 사람 취급도 하지 않았어요. 以前は友情は人間扱いされなかったんです。 그러니까 밑에 있는 사람들에게 알아서 처리하라고 맡겨도 될 일입니다. で下のしもべたちにこのことを解決しなさいと任せても問題になりません。 근데 솔로몬은 맨 처음에 기도할 때부터 그렇게 기도하지 않았죠. でもソロモンは最初祈る時からそのように祈ってなかったんです。 그는 하나님 앞에 기도했습니다. 彼は神様の前で祈りました。 3장 9절에 보니까 3章の9節を見れば 누가 주의 이 많은 백성을 재판할 수 있사오리까? この数多いあなたの民を裁くことができるのは誰でしょうか。 듣는 마음을 종에게 주사 聞く心を私に与えてください。 주의 백성을 재판하며 私が神様の民を裁き 선악을 분별하게 하옵소서. 善と悪を判断することができるように。 솔로몬이 하나님께 이렇게 기도하자 ソロモンが神様の前でこのように祈ったら 솔로몬의 그 한 기도에 대해서 하나님은 귀하게 생각하셨어요. 神様はソロモンのこの願いを喜んで尊く思いました。 자, 두 사람의 문제가 이제 다가왔습니다. この二人の女の問題がソロモンの前に届きました。 A라고 하는 여자는 이 아이가 자기 아이다. で、みんなこの子供は自分の子供と主張していま B라고 す。 하는 여자는 아니다. 이 아이가 내 아이다. A 女性はこれは私の子、B 女性もこれは私の子と言ってます。 서로 자기 아이라고 다툼이 벌어졌죠. お互い自分の子だと争いました。 그래서 어떤 결론을 내리나? だからそれでどのように結論に至ったかというと、 상상외로 놀라운 결정을 내린 거예요. 想像以外にびっくりする決定をしました。 칼을 갖고 와라. 剣を持ってきなさい。 이 살아있는 아이를 둘로 쪼개라. この生きてる子供を2つに分けてください。 그리고 두 여자에게 똑같이 나눠줘라. この2人の女の人に分けてください。 어떻게 보면 엉뚱한 판단을 내린 겁니다. である意味で見たら本当にどうしたらこ 그런 んな決定 판단은 になるの 지금까지 かと思 재판 います。 속에서 일어나 본 적이 없어요. このような裁判は聖書の中で起きたことがありません。 여러분 같으면 방청석에 앉아 있다가 그런 결정을 내린 솔로몬 왕을 어떻게 皆 생각하시겠습니까? さんがその場にいればソロモン王のそのような命令にどう思いますか。 놀라운 일이 벌어졌어요. 驚くことが起きました。 지금까지 죽은 엄마, 아이 엄마, 살아있는 아이 엄마 서로 다투던 이 여인들에게
今まで子供を死んだ女の人と子供が生きてる女の人がずっと争ってきました。 살아있는 아이의 엄마가 먼저 대답을 합니다. 生きてる子のお母さんがまず答えました。 그리마옵소서. そのようにしないでください。 살아있는 아이를 저 여자에게 주십시오. 生きてる子供をあの女の人に渡してください。 또한 여자는 이렇게 반응해요. もう一人の女はこのように反応します。 아닙니다. そのようにしないでください。 이 아이를 저 여자의 아이도 되지 말고 내 아이의 아들도 되지 말게 하옵소서. この子供を私のものにもこの人のものにもしないでくださいと言いました。 솔로몬 왕이 결정을 내리죠. ソロモン王が決断を出します。 알았다. わかりました。 이 아이의 애미는 この子のお母さんは 이 여자다. この人です。 다시 말해서 죽이지 말라고 한 그 여자의 아이다라고 말한 거죠. 言い換えれば死なせないでくださいと言ってるその女の子供であることを宣言しました。 여러분 16절부터 28절까지의 내용은 16節から28節までの内容は 하나님이 약속한 대로 솔로몬에게 지혜를 주었습니다. 神様が約束通りにソロモンに知恵を与えてくださいました。 그가 백성의 송사에 귀를 기울이게 됐고 彼が民の声を聞くようになりましたし、 선악을 분별할 줄 아는 지혜를 받았기 때문에 善と悪を判断する知恵をいただいたから、 그는 이런 판단을 내리게 된 것입니다. 彼はこのように宣言することができました。 마지막 28절을 보세요. 最後28節を見れば、 자, 시작. 온 王 이스라엘이 の下 왕이 に裁きを聞 심리하여 いてイスラエルの 판결함을 人 듣고 々は王に恐 왕을 れ敬うよう 두려워하였으니 になった。神 이는 の知恵が王の 하나님의 うちにあっ 지혜가 て 그의 正しい 속에 裁きを 있어 行うのを見たから 판결함을 である。 보았다 그랬어. 어려운 일은 누구에게나 와요. 苦難は誰にも来ること 그때의 です。 지혜로운 사람과 지혜롭지 못한 사람은 その時に知恵がある人とない人は 그 일 처리하는 과정에서 달라집니다. そのことを処理する時に分かれてきます。 이사야 34장 16절을 보면 イサヤ書の34章を見れば、 너희는 あなたたちは 여호와의 책을 자세히 읽어 보아라. エホバの本をちゃんと読みなさい。 판결은 말씀에 있어요. すべてのそのことは聖書の中にあります。 자세히 읽어 보세요. その細かくきちんと読んでみてください。 답이 말씀에 있어요. 答えは御言葉の中にあります。 자세히 읽어 보세요. 細かくきちんと読んでください。 하나님의 말씀에서 답이 있다니까요. 神様の御言葉の中に答えがあります。 조금 아까 우리 이런 찬양 불렀습니다. 先ほど私たちはこのような賛美をしました。 주의 능력으로 일어서리. 主の力によって立ち上がる。 주의 능력으로 날 붙들어 주리. 主の能力で私を包む。 여러분 믿습니다 하는 사람들에게는 어려움이 하나도 없습니까? 信じる人に対しては苦難がないですか？ 어떤 때 강단에서 힘 있게 자신 있게 강력하게 말씀을 전한 저도 講談の前では強く信仰を持って御言葉を述べ伝えた私でも 돌아서서 한없이 낙심하고 울부짖을 때가 있어요. そのまだ降りたら本当に泣きながら落胆する状況もあります。 제가 목회를 하면서 가장 힘든 때가 여러 번 있었죠. 私が牧会生活をする中で本当に大きな苦しみが何回かありました。 가장 어려운 때가 언제였느냐? 一番大変だった時がどこだった 나는 아무 いつです 잘못도 か？ 없는데 성도들이 나가는 거예요. 私は何の間違いもしてないのに生徒たちが教会から離れることです。 아니 내가 뭔 잘못했다고 왜 나가는 거야? 私何が間違ったの？なんで離れるの？ 그야 답을 찾으러 가죠. それで私は答えを探しに行きます。 어디로 갈까요? どこに行きますか？ 기도원으로 갑니다. 祈祷院に行きます。 저희 사모님이 물어봐요. サモニムが私に聞きます。 나는 그런 질문 좀 안 했으면 좋겠는데 私はそのような質問をしないでほしいと思ってるんですけれども、 기도원만 갔다 오면 물어봐. 祈祷に行って帰ってきたら必ず聞きます。 하나님이 뭐라고 말씀하셨냐고. 神様は何と言いましたか？ 참 대답하기 난감하죠. 本当にどうやって答えたらいいか分かりません。 아니 특별하게 응답을 받았으면 또 확신하게 얘기하겠는데 特別に神様の御声を聞いたら確信を持って返事することできますけど、 이게 응답인가? これが答えなのか。
저게 응답이었나? それが答えなのか 난감할 때가 있거든요. わからない時もあります。 근데 감사한 것은 でも感謝のことは 정확한 응답은 받지 못한 것 같은데 正しい本当の答えをいただいてないようで 자관 기도하고 나면 응답이 있어. 本当に祈れば答えはあります。 기도하고 나면 해결이 나와. 祈れば解決ができます。 한 번은 제가 말했잖아요. 땅을 샀는데 길 없는 땅을 샀다고. 私昨日言いましたね。土地を教会を建てようと土地を買ったんですけれど道がない土地を買いました。 기도원에 갔어요. 木戸に行きました。 가는데 우리 집사님이 그런 말씀하시는 거예요. その執事さんが私にこう言いました。 목사님 그 땅요 제가 사겠습니다. 牧先生、その土地私が買います。 제가 안 사면요 그 땅 살 사람이 없어요. 私が買わないと誰もその土地買いません。 여러분 생각 같으면 어떤 마음이 들겠어요? 皆さんだったらどんな心でしょう。 야 하나님이 기도원 가기 전에 응답해 주셨구나. 神様が木戸院にも登る前にも答えてくださいました。 그래도 기도원 간다고 하나님과 약속했잖아요. でも私は木戸院に登ると神様と約束しましたので 기도 응답을 받은 것 같은데 다시 기도로 간다고 약속했어요. 私はもう答えを得たようでもまだ木戸院に登ることにしました。 그리고 기도원에 갔습니다. 木戸院に私は登りま 근데 した。 기도 중에 祈りの中に 그분에게 팔면 안 될 것 같아. その人に打ったらダメと思いました。 우리 교회 집사님인데 그분에게 팔면 안 될 것 같아. 私の教会の執事さんなのにその人に打ったらダメと思いまし 왜 た。 그런 생각이 들었을까요? なぜそのような思いがあったでしょう。 우리 교회가 크게 부흥되고 나면 私の教会が大きくリバイバルされた 다른 ら 땅을 사서 크게 건축하고 나면 他の土地を買って大きく新しい聖殿を建ててれば 이분이 그런 말을 할 것 같아. この人は多分こんなことを言うと思いました。 무슨 말을? 何を言うでしょ 목사님 う。牧先生、 그때 그 땅 その時のその土地、 길 없는 땅 道がない土地、 목사님 난감해하는 그 땅 牧先生が困ってるその土地、 내가 사주지 않았으면 私が買ってあげなかったら 오늘 같은 이런 큰 교회를 지을 수 없었을 겁니다. 今日みたいにこんな素晴らしい教会建てることはできなかったでしょう。 이렇게 공치사할 것 같아. そのように私に言いそうな感じしました。 그래서 저는 기도하고 나서 だから私は祈ってから 그분에게 땅 안 팔기로 했어요. 私はその人に売らないことを決めま 놀라운 した。 일이 벌어졌어요. でも驚くべきことが起きました。 교인도 아니야. 教会の人でもない 전혀 です。 모르는 사람이 知らない人が 그 땅을 산다고 온 거예요. その土地を買おうと思って私に来ました。 그때 하나님께 또 지혜를 구했어요. その時私はまだ神様に知恵を求めま 하나님 した。 이분이 계약해놓고 この人が契約してから 길 없는 땅이라는 걸 알아서 その道がない土地であることを知って 안 산다고 하면 어떡할까? 買わないと言ったらどうしよ 이렇게 하자. う。このようにしよ 우리가 계약을 하게 되면 계약금을 받고 う。契約する時には契約金をいただきます。 그다음에 또 뭘 받죠? また何をもらいますか？ 집을 안 사봤나? 家を買ったことないですね。 중도금을 받잖아요. で、その譲りの時のお金をまだもらいま 그리고 す。 잔금을 받죠. で、残りの残金ももらいます。 그네가 그랬어요. だから私はこう言いました。 저기요. あ 계약금은 오늘 받겠지만 今日契約金をもらいますけど、 저는 중도금은 필요 없고 잔금으로 다 주세요. でその真ん中に少しのお金は払わなくてもう残りの残金全部払ってください。 어디 그랬더니 그분이 그렇게 하겠다는 거예요. で私そう言ったらあの人も喜んで OK と言ってくれました。 걔 15일 뒤에 잔금 다 받았어요. で15日後残金全部もらいました。 지금까지 거기에 집을 안 짓고 있어요. 今までその土地に建物がないです。 40년이 지났는데 40年経ってます。 아직까지도 집을 안 짓고 있거든요. 未だにそこには建物がないです。 근데 최근에 집 다 헐고 아파트가 들어서고 있어요. でも今はその土地、他の土地も全部その撤去されて、その新しいマンションを建てる予定です。 생각해 보세요. 考えてみてください。 지금까지 그 땅을 내가 가지고 있다고 생각을 해봐요. 今までその土地をずっと持ってると思ったら 걱정하지 말아요. 心配しないでください。 주님의 능력으로 해결됩니다. 神様の能力で解決で 주님의 きます。 능력으로 이렇습니다. 主の力によって立 주님의 ち上がれ 능력이 ま 날 す。 붙들어 주십니다. 主の能力が私を立ち上がらせ導いてくださいます。 제가 앞에 말씀드렸잖아요. 私さっき言いました。 믿습니다 하는 사람에게도 信じますという人でも 어려움이 있어요. 苦難はあります。 주님이 마신 쓴 잔
神様が飲んだその 아까 杯 찬양했죠. 苦い杯 감사하며 마시게 하소서. 私にも感謝の心で飲 그리고 むように 능력으로 してください 일어서리. 神様の能力で立ち上がります 나의 인생에 또 하나의 간증거리를 만들어 보잔 말이죠. 私の人生の中でもう一個 이런 の 어려움이 나의 証を作りま 간증거리가 した 됩니다. この苦難は私の証となり 이런 ます 어려움을 통해서 나에게 간증거리를 또 하나 만들어 보잔 말이죠. この苦難を通して私にもう一個の証を作り上げます 하나님께서 놀라운 일을 하셔요. 神様はその驚くことを起こしてくださいます 여러분, 우리 하나님이 어떤 일을 하십니까? 神様はどんなことをなさるでしょう 지혜로운 사람에게 지혜를 주시는 역사를 해요. 知恵がある人に知恵をもっと与える刺激を 그러기 します 위해서 우리가 해야 될 일이 있어요. でその中で私たちはやるべきことがあります 안 될 것 같은데 될 수 있습니다. できないように見えてもできます 역대상 14장에 가서 보면 その第2列王記4章 다윗이 기름 부음을 받고 왕이 됐어요. ダビデが王になりました 자, 다윗이 왕이 됐다는 말을 듣고 옆에 있는 블레셋 나라가 쳐들어왔습니다. でそのダビデが王になってから隣の国からその争いに来ました 르바임 골짜기에 다 모였어요. でみんなその細い川の方に集まりました 그리고 이 사실을 다윗이 듣게 됩니다. ダビデはその話を聞きました 자, 첫 번째 다윗이 한 처신이 뭐예요? ダビデがまずやったことは何でしょ 야, 군사를 모아라. 빨리 쳐들어가자. うで早く軍隊を集めなさい早く戦 적이 いに行きましょ 국경지대에 모였다. う彼らが国境まで来ました 아니요. そんなことしてません 첫 번째 다윗이 한 일이 이겁니다. ダビデがまずやったことは 14장 10절에 보면 14章の10節を見れば 다윗이 하나님께 물어 이르되 ダビデは神様に託戦を求めた 하나님께 물었습니다. 彼は神様に聞きました 아니 왕이 전쟁이 지금 일어나게 생겼는데 王様であるダビデなのにもうそろそろ戦争になりかけてるのに 군사를 모집하고 전쟁터에 나가야지. 軍隊を集めて戦争に出なければなりませ 뭐 ん 하나님께 묻고 그래요. なんで神様に聞くんですか 다윗은 하나님께 먼저 물어봤어요. ダビデはまず神様に求めました 내가 블레셋 사람을 치러 올라갈까요? 私がペルシア人に向かって攻めて上がるべきでしょうか 여러분, 하나님은요 무슨 일이 생길 것 같다, 무슨 일이 생겼다, 무슨 일이 생겼어, 진행 중이야, 이럴 때 神様はこのようなことが起きそうであるこのことがすでに起きましたっていう時に 우리가 어떻게 하나 보고 있을 것 같아. 私たちは何をするのか見ておられる 잘 들어요. よく聞いてください 사람의 방법을 먼저 찾나, まず人の方法を探すのか 하나님을 먼저 찾나. それともまず神様を探すのか 이 일은 해결될 겁니다. 仕事は必ず解決できる 그렇지만 しかし 하나님을 먼저 찾게 되면 まず神様を求めたら 한번 해봐요. 그래. 一回一緒に言いますそうだそうだ皆さん一緒に言って大きな声で 그래. そうだ 내가 너를 私があなたを 도와주리라. 助ける 할렐루야. ハレルヤ 다윗이 하나님께 물어봤어요. ダビデが神様に聞きました 내가 올라갈까요? 私が攻めていくべきですか 주께서 그들이 내 손에 넘기시겠습니까? 主は彼らを私の手に渡してくださるでしょうか 하나님께서 말씀하셨어요. 神様は言いました 그래, 올라가라. そう攻めていきなさい 내가 그들을 내 손에 넘겨주리라. 私は彼らをあなたの手に渡します 자, 이 전쟁에서 이겼을까요? こ 졌을까요? の戦争で勝ったんでしょうか負けたんでしょうか 하나님이 하시는 일이 실패가 있었습니까? 神様がなさることは失敗ありますか 이겼습니다. 彼は勝ちました 또 가만히 있네. 皆さんまだ何の反応もない 하나님이 です 이겼다니까. 神様が勝ちました 좀 더 크게. もっと 하나님이 大きい声 이겼어요. で神様が勝ちました 오늘 아침에 오신 분들은 이런 경험을 하게 될 줄로 믿습니다. 今日ここに礼拝を捧げる皆さんにもこのような経験をすることを信じます 여러분, 같이 일을 해도 一緒に同じ仕事をしても 하나님의 눈에 탁 튀는 사람이 있어요. 神様の目がとどまる人がいます 나는 간절한 마음으로
기도 제목을 가지고 왔다면 私はもう本当に切なる心で祈り方を持ってきたとしたら 하나님이 해결해 주십니다. 이럴 神 때 様が必ず解決してくださいます。 아멘입니다. 이렇게 손 들고 할 것 같아. 王女、私はもうアーメンですともう手を挙げてアーメンすると思います。 그거 또 가만히 있잖아. で皆さんまだ何の反応もないですね。 여러분 아멘 하면서 손을 들고 할 때 강단에 서 있는 사람도 저 사람이구나. 皆さんが手を挙げて大きく声でアーメンとしたら講談に立つ人もあの人だと分かりま 저 す。 사람이 문제가 있나 보다. あの人に問題 저 があり 사람 ます 문제를 ね。 해결해 줘야지. その人の問題解決してあ 이럴 げ 때가 ないと。 있다니까요. そのような時があります。 아멘. アーメン。 손든 사람은 그렇게 될 줄로 믿습니다. 手を挙げた人はそのようになさることを信じます。 아니 가다가 손 들어. 帰る時も手を挙げてください。 그 시간에 손을 들 걸. さっき私手を挙げればよかった。 그래 내일 새벽에는 내가 손을 먼저 들어야지. 明日の朝は私がまず手を挙げます。 자 블레셋 나라가 패했습니다. でペリシテ人たちが負けました。 돌아갔어요. 帰りました。 또 쳐들어와요. でまだ攻めてきてます。 자 다윗이 그 다음에 행동을 어떻게 또 했을까요? ダビデはまだ次どのような行動を取ったでしょう。 맞아. 지난번에는 하나님께 내가 물어봐서 이겼어. 前回は私が神様に聞いて勝ちました。 이제는 그냥 쳐들어가면 돼. 私はもう今回はそのまま攻めていければいい。だからそうしたら勝利できる。 그렇게 안 했어요. 彼はそうしませんでした。 14장 14절에 보면 14章の14節を見れば 다윗이 또 하나님께 묻자온데 ダビデが再び神様に託戦を求め 역대상 ると 14장 14절에 보니까 또 하나님께 물었답니다. 14節には彼が再び神様に聞きま 그런데 した 이번에 하나님은 어떤 응답을 해주었까요? 今回神様はどんな答えを与えたでしょう 올라가지 마라. 攻めて上がらないでくださいって 저는 앞에 말씀 10절의 말씀과 14절의 말씀에 큰 힘을 얻습니다. 私は10節の御言葉と14節の御言葉ですごく力を 여러분 受けます 다윗이 왕이 되고 나서 ダビデが王になってか 이런 ら 어려움을 겪었을 때 このような苦難に出会った時に 하나님께 묻고 神様に聞いて 하나님께 여쭙고 神様に質問し 하나님께 て 기도한 것이 神様の前で祈る時 다윗 왕이 되면서 지금까지 여러 전쟁을 많이 치러왔지만 ダビデは王として今までたくさんの戦争で勝ったんですけれども 다윗 인생에 있어서 또 하나의 간증거리를 만들어낸 것입니다. ダビデは自分の人生の中でもう一つの証を作り上げ 여러분 たん 어려움은 です 여러분을 주저앉히게 하려는 게 아니에요. その苦難は皆さんが倒れることを願ってあるのではないで 주저앉은 す 사람을 일으키려고 하는 것입니다. 神様は神様の人を立ち上がらせるためです 우리가 실패했다고 눈물을 흘리고 있을 때만 아닙니다. 失敗したと思って泣く時ではありません 다시 일어설 수 있는 방법을 주시는 거예요. もう一度立ち上がる力と方法を与えてください 여러분 ます 솔로몬이 첫 번째 이런 일을 겪었지만 ソロモンは初めてこのようなことにあったんですけれど 그가 も 왕을 하면서 얼마나 많은 일을 겪겠어요. ソロモンは王になってからどんだけたくさんのことを経験するでしょ 그런데 하나님이 말씀하셨잖아요. うでも神様は言いました 내가 너에게 지혜를 주마. 私はあなたに知恵を与える 솔로몬도 구했습니다. ソロモンも求めました 여러분 야고보서 1장 5절을 보세요. ヤコボ書の一章の5節を見 지혜를 てください 구하라. 知恵を求めなさい 꾸짖지 않고 その落胆せずに 내가 너에게 지혜를 주겠다. 私は必ずあなたに与える 하나님은 거짓말하지 않는 분이십니다. 神様は嘘はつきません 지혜를 구하라고 했어요. 知恵を求めなさいと言いま 어떻게 し 해야 た 될지 모르겠어요. どのようにすればいいかわからな 그런데 い 지혜를 時 구했습니다. でも知恵を求めました 그런데 하나님은 지혜를 주셨어요. それで神様は知恵を与えてくださいまし やった知恵だたあなたにあげますこれ知恵です 이렇게 준 게 아니에요. このようにあげたのではないです 고린도전서 12장 4절 이하로부터 11절까지 보세요. その第一コリントの12章の言葉を見ると 바울은 고린도 교인들이 구하는 은사를 주셨어요. パウルはコリント教会の人にその賜物を与えました 은사 중에 가장 첫 번째 등장하는 은사가 뭔지 その 아십니까? 賜物の中で一番最初に出る賜物は何だと思いますか 지혜의 은사예요. で知恵の賜物です 아셨죠? わかりましたか 오늘 아침에 다른 거 구할 거 없습니다. 今日朝他のものを求める必要ないです 여러분 앞에 말씀드렸어요. 先ほども言いまし 이사야 た 34장 16절 イザヤ書の34章の 너희는 御言葉 여호와께서
神様は 어떻게 책을 기록하셨나 자세히 읽어보라는 거예요. この聖書をどのように変えたのかしっかりと見なさい。 어떤 사람이 어떤 문제를 가지고 ある人はどのような問題を持っ 하나님께 て 구해서 神様の前に求 어떤 め 응답을 て 받았는지 どのような答えを得たのか 성경은 자세히 기록해 놓고 聖書は 있습니다. 詳しく記載しております。 구약에도 응답 받았고 旧約聖書も答えられまし 신약에도 た。 응답 받았고 新約聖書も答えられました。 여호와의 입에 말씀하신 그 말씀, 神様が言っているその御言葉、 성령께서 기록해 놓으신 그 말씀 聖霊様によって記載されているその御言葉、 빠진 것이 없어요. 一つも抜 다 か 짝이 れたことは全部書かれており 오늘 ます。 아침 그런 말씀 가지고 마음으로 믿고 기도합시다. 今日このような御言葉を信じて心の中から 우리 다 祈 같이 りましょ 손을 う。 쳐들어요. この時一緒に手を挙 주님을 げ 세 ま 번 す。 부르고 기도합니다. 3回主を叫んでから祈 주의 りま 능력으로 す。 일어서겠습니다. 主の能力によって立ち上 주의 がりま 능력으로 す。 날 붙들어 주소서. 主の能力で私を 주님의 마신 쓴 助 잔 けてください。神様が飲ん 우리도 だその 감사하며 苦い 받겠습니다. 杯、私も感謝で飲みま 능력으로 す。 일어섭시다. 能力で立ち上がります。 능력으로 能 해결받습니다. 力で解決でき 지혜를 ます。 구합시다. 知恵を求め 하나님 ま 역사에 しょう。 주소서. 神様働いて 주님을 ください。 부릅니다. 3回 주여! 叫びます。 주여! 주여! 우리 하나님께 간절히 기도하고 돌아갑니다. 거룩하신 여호와 하나님